సో హాయ్ గైస్, నా పేరు శేఖర్. మీరు చూస్తున్న రాజశేఖర్ టెక్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో నేను మీకు ఐఆర్సీటీసీ అఫీషియల్ యాప్లో ఎలా రిజిస్టర్ చేసుకోవాలి, ఎలా అకౌంట్ క్రియేట్ చేసుకోవాలి అనేది కంప్లీట్గా ఈ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేయబోతున్నాను. ఒకవేళ మీరు ట్రైన్ టికెట్స్, ఫ్లైట్ టికెట్స్ లేకపోతే బస్ టికెట్స్ అనేవి త్రూ ఐఆర్సీటీసీ వెబ్సైట్ ద్వారా కానీ యాప్ ద్వారా కానీ బుక్ చేసుకోవాలి అనుకుంటే మీకు ఐఆర్సీటీసీ అకౌంట్ అనేది కావాల్సి ఉంటుంది. ఈ వీడియోలో నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఐఆర్సీటీసీ అకౌంట్ అనేది మీరు ఎలా రిజిస్టర్ చేసుకోవాలి అండ్ ఎలా అకౌంట్ని యాక్టివ్ చేసుకోవాలి అనేది. సో వీడియోని చివరి వరకు చూడండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. అండ్ మరిన్ని ఐఆర్సీటీసీ యాప్ వీడియోస్ కోసం కిందలో ఐఆర్సీటీసీ యొక్క ప్లేలిస్ట్ అయితే నేను ఇస్తాను. సో నేను చాలా వీడియోస్ అయితే చేయబోతున్నాను. సో ఆ వీడియోస్ ప్లేలిస్ట్ అయితే కింద డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి చెక్ చేయండి. అండ్ వితౌట్ ఎనీ డిలే లెట్స్ స్టార్ట్ ది వీడియో. సో ఫ్రెండ్స్, ఫస్ట్ మీరు ఏం చేయాలంటే మీరు ప్లే స్టోర్ అయితే ఓపెన్ చేయండి. సో ప్లే స్టోర్లో మీకు ఐఆర్సీటీసీ అని అయితే టైప్ చేయండి. టైప్ చేయగానే మీకు ఈ యాప్ అయితే వస్తుంది అనమాట. ఇది మనకి ఐఆర్సీటీసీ వాళ్ళ అఫీషియల్ యాప్ వచ్చేసరికి మనకి ఈ విధంగా అయితే ఉంటుంది. సో ఫస్ట్ మీరు దీన్ని ఇన్స్టాల్ చేసుకోండి. సో ఇక్కడ మీకు చూడొచ్చు యూజర్ నేమ్ అండ్ పాస్వర్డ్ అండ్ పక్కన రిజిస్టర్ యూజర్ అని చెప్పేసి ఇక్కడ మీకు ఆప్షన్ అయితే కనిపిస్తుంది. ఇక్కడ మీరు చూడొచ్చు రిజిస్టర్ యూజర్. సో ఈ ఆప్షన్ అయితే క్లిక్ చేయండి. సో క్లిక్ చేయగానే మీకు నెక్స్ట్ పేజ్లో ఈ విధంగా అయితే వస్తుంది అనమాట, యూజర్ రిజిస్ట్రేషన్ అని చెప్పేసి. సో ఇందులో మీకు కొన్ని డీటెయిల్స్ అడుగుతుంది కదా. సో అందులో మీరు ఫస్ట్ వచ్చేసరికి మీ మొబైల్ నెంబర్ అయితే ఎంటర్ చేయండి. ఇప్పటి వరకు ఒకవేళ ఐఆర్సీటీసీ యాప్లో మీరు రిజిస్టర్ కానీ మొబైల్ నెంబర్ అయితే ఎంటర్ చేయండి, అప్పుడే మీకు యాక్సెప్ట్ అయితే చేస్తుంది. అండ్ మీ ఈమెయిల్ ఐడి అయితే ఎంటర్ చేసుకోండి. సో ఈ రెండు ఎందుకంటే మీకు ఎప్పుడైనా మీరు బుకింగ్ చేసుకునేటప్పుడు మీ టికెట్స్ అనేవి ఈ మొబైల్ నెంబర్ అండ్ మీ ఈమెయిల్ ఐడికి మాత్రమే వస్తాయి అనమాట. సో అందుకని చెప్పేసి మీరు ఇవన్నీ కరెక్ట్గా అయితే ఇచ్చుకోండి. అండ్ యూజర్ నేమ్ వచ్చేసరికి మీ అకౌంట్కి ఒక యూజర్ నేమ్ అయితే సెట్ చేసుకోండి. ఇది యూనిక్గా ఉండాలి, ఆల్రెడీ యూజ్ చేసింది అయితే ఉండకూడదు. యూనిక్ యూజర్ నేమ్ అయితే పెట్టుకోండి. అండ్ ఒక పాస్వర్డ్ క్రియేట్ చేసుకోండి అండ్ కన్ఫర్మ్ పాస్వర్డ్ క్రియేట్ చేసుకోండి. ఈ యూజర్ నేమ్ అనేది మీకు నచ్చినట్టు పెట్టుకోకండి, ఎందుకంటే ఇది మళ్ళీ చేంజ్ చేయడానికి ఉండదు అనమాట. సో లైఫ్ టైం ఒకటే యూజర్ నేమ్ అయితే ఉంటుంది కాబట్టి పిచ్చి పేర్లు పెట్టుకోకుండా నార్మల్గా పెట్టుకోండి. సో మీకు ఆ యూజర్ నేమ్ అనేది చూడడానికి అయితే బాగుంటుంది. అండ్ ఫస్ట్ నేమ్ మీ ఎంటర్ చేయండి, మిడిల్ నేమ్ ఉంటే మిడిల్ నేమ్ ఎంటర్ చేయండి అండ్ మీ లాస్ట్ నేమ్ ఆప్షనల్ అనమాట. ఎంటర్ చేసినా ఎంటర్ చేయకపోయినా పర్వాలేదు. అండ్ మీ డేట్ ఆఫ్ బర్త్ కరెక్ట్గా ఎంటర్ చేయండి. ఇది కూడా మీకు చేంజ్ చేయడానికి అయితే ఆప్షన్ ఉండదు తర్వాత వచ్చేసరికి. అండ్ ఇక్కడ మీరు చూడొచ్చు జెండర్ అయితే చూపిస్తున్నారు, మేల్, ఫీమేల్ ఆర్ ట్రాన్స్జెండర్. సో మీరు మేల్ అయితే మేల్, ఫీమేల్ అయితే ఫీమేల్ అయితే పెట్టుకోండి. అండ్ నేషనాలిటీ ఇండియన్ సెలెక్ట్ చేసుకోండి. అండ్ సెక్యూరిటీ క్వశ్చన్స్లో మీకు చాలా క్వశ్చన్స్ అయితే ఉంటాయి, అందులో ఏదో ఒక క్వశ్చన్ సెలెక్ట్ చేసుకోండి అండ్ దానికి తగ్గ ఆన్సర్ని అయితే ఇక్కడ ఎంటర్ చేయండి. అండ్ ఆక్యుపేషన్ అండ్ మార్షియల్ స్టేటస్ వచ్చేసరికి ఆప్షనల్ అనమాట. సో ఎంటర్ చేస్తే చేయొచ్చు, లేకపోతే లేదు. సో ఇవి అయిపోయిన తర్వాత ఇక్కడ నెక్స్ట్ అనే ఆప్షన్ కనిపిస్తుంది కదా, సో దాని మీద క్లిక్ చేయండి. ఆ డీటెయిల్స్ ఎంటర్ చేసాగానే మీకు నెక్స్ట్ స్టెప్లో మీ హోమ్ అడ్రస్ అయితే అడుగుతుంది అనమాట. మీ హోమ్ అడ్రస్ అడుగుతుంది. అండ్ హోమ్ అడ్రస్ ఎంటర్ చేసిన తర్వాత నెక్స్ట్ క్లిక్ చేస్తే ఇక్కడ మీకు మీ ఆఫీస్ అడ్రస్, ఒకవేళ మీరు ఆఫీస్లో ఏమైనా వర్క్ చేస్తూ ఉంటే మీ ఆఫీస్ అడ్రస్ అయితే అడుగుతుంది. లేకపోతే ఇక్కడ కూడా మీరు సేమ్ అడ్రస్ అయితే ఇచ్చేయండి. ఒకవేళ మీ ఆఫీస్ అడ్రస్, హోమ్ అడ్రస్, మీరు నాన్ ఆఫీస్ ఎంప్లాయ్ అంటే మీరు నాన్ ఎంప్లాయ్ అయితే ఒకవేళ మీరు మీ అడ్రస్ని అయితే ఎంటర్ చేసేయండి రెండోసారి కూడా. సో రెండోసారి కూడా ఎంటర్ చేసిన తర్వాత ఇక్కడ మీకు రిజిస్టర్ అనే ఆప్షన్ అయితే కనిపిస్తూ ఉంటుంది. సో సింపుల్గా మీరు ఆ రిజిస్టర్ మీద ఆప్షన్ మీద క్లిక్ చేస్తే సో ఈ విధంగా కంగ్రాచులేషన్స్ అని చెప్పేసి మొబైల్ నెంబర్ని వెరిఫై చేసుకోమని అయితే అడుగుతుంది అనమాట. సో ఇక్కడ మీరు ఏం చేయాలంటే ఇక్కడ ఓకే అని ఆప్షన్ క్లిక్ చేయాలి. సో మీకు ఈ విధంగా కంగ్రాచులేషన్స్ అని మెసేజ్ వస్తే మీ అకౌంట్ అనేది క్రియేట్ అయిపోయినట్టే సక్సెస్ఫుల్గా. సింపుల్గా ఓకే మీద క్లిక్ చేయండి. క్లిక్ చేయగానే ఇక్కడ మీ మొబైల్ నెంబర్ అండ్ మీ ఈమెయిల్ ఐడి అయితే చూపిస్తూ ఉంటుంది. సో ఫస్ట్ మీరు ఏం చేయాలంటే ఇక్కడ మీ టాప్లో మీ మొబైల్ నెంబర్ అయితే కనిపిస్తూ ఉంటుంది. అక్కడ రీసెండ్ ఓటీపీ అనే ఆప్షన్ అయితే ఉంటుంది అనమాట. ఇక్కడ సెండ్ ఓటీపీ అనే ఆప్షన్ అయితే వస్తుంది. సో సింపుల్గా మీరు ఏం చేస్తారంటే దాని మీద క్లిక్ చేయండి. క్లిక్ చేయగానే మీ మొబైల్ నెంబర్కి ఓటీపీ వస్తుంది. ఆ ఓటీపీని తీసుకొచ్చి ఇక్కడైతే ఎంటర్ చేయండి. సో ఎంటర్ చేసిన తర్వాత ఇక్కడ మీ ఈమెయిల్ ఐడి అయితే కనిపిస్తూ ఉంటుంది కదా. సో అక్కడ మీరు ఇక్కడ సెండ్ ఓటీపీ అనే ఆప్షన్ కనిపిస్తుంది కదా. సో దాని మీద క్లిక్ చేయండి. క్లిక్ చేయగానే మీ ఈమెయిల్ ఐడికి ఓటీపీ వస్తుంది. అది తీసుకొచ్చి ఇక్కడ ఎంటర్ చేయండి. ఎంటర్ చేయగానే మీకు రెండు కూడా ఇక్కడ వెరిఫై యూజర్ అనే ఆప్షన్ కనిపిస్తుంది కదా. సో దాని మీద క్లిక్ చేస్తే మీ మొబైల్ నెంబర్ అండ్ ఈమెయిల్ ఐడి వెరిఫై అయితే అయిపోతుంది. సో వెరిఫై అయిపోయిన తర్వాత మీరు స్టార్టింగ్లో ఇమేజ్ చూసారు కదా, ఒక ఇమేజ్ యూజర్ నేమ్ అండ్ పాస్వర్డ్ ఎంటర్ చేయమని. సో మీరు ఫస్ట్ మీ యూజర్ నేమ్ అండ్ పాస్వర్డ్ ఎంటర్ చేసి మీ అకౌంట్లోకి ఫస్ట్ టైం లాగిన్ అయితే అవ్వాల్సి ఉంటుంది. వన్స్ లాగిన్ అయిపోయిన తర్వాత ఇక్కడ మీకు ఒక జనరేట్ పిన్ అని చెప్పేసి ఆప్షన్ అయితే వస్తుంది అనమాట. సో ఇది ఎందుకు అని అంటే మీరు ప్రతిసారి మీ పాస్వర్డ్ అనేది ఎంటర్ చేయాల్సిన అవసరం అయితే ఉండదు. జస్ట్ మీరు ఈ 4 డిజిట్ పిన్ ఎంటర్ చేస్తే సరిపోతుంది
అవుతుంది అనమాట. సో అందుకోసము ఈ జనరేట్ పిన్ అనే ఆప్షన్ అయితే ఉపయోగపడుతుంది. సో ఫస్ట్ సింపుల్గా మీరు ఎంటర్ పిన్ చేయండి. సో 4 డిజిట్ పిన్, సో మీరు 6 డిజిట్స్ అవి అవసరం లేదు. సో 4 డిజిట్ పిన్ అయితే పెట్టుకోండి. సో 4 డిజిట్ పిన్ ఎంటర్ చేయండి అండ్ ఇక్కడ కన్ఫర్మ్ చేయండి. కన్ఫర్మ్ చేసిన తర్వాత ఇక్కడ సబ్మిట్ అనే ఆప్షన్ కనిపిస్తుంది కదా, సో దాని మీద క్లిక్ చేయండి. క్లిక్ చేయగానే మీకు సబ్మిట్ అయితే అయిపోతుంది. సింపుల్ అనమాట. సో అంతే, ఇప్పుడు మీ అకౌంట్ అనేది క్రియేట్ అయిపోతుంది, మీరు లాగిన్ అయితే అయిపోతారు. సో ఇప్పుడు నేను IRCTC అకౌంట్లోకి లాగిన్ అయితే చూపిస్తాను. సో ఎలాగుంటుంది యాప్ అనేది. సో ఓపెన్ చేయగానే మీకు ఈ విధంగా అయితే వస్తుంది. ఇక్కడ ఓకే మీద క్లిక్ చేయండి. క్లిక్ చేయగానే యాప్ అనేది ఓపెన్ అవుతుంది. సో ఇక్కడ మీరు చూడొచ్చు, ట్రైన్ బుక్ చేసుకోవచ్చు, ఫ్లైట్ బుక్ చేసుకోవచ్చు, బస్ బుక్ చేసుకోవచ్చు, హోటల్, ఇలా మాకు చాలా ఆప్షన్స్ అయితే ఉంటాయి. సో మీరు ఫస్ట్ లాగిన్ అయితే అవ్వాల్సి ఉంటుంది. ఈ టాప్లో మీకు ఇక్కడ కనిపిస్తుంది కదా, సో లాగిన్ అని చెప్పేసి, సో దాని మీద క్లిక్ చేసి లాగిన్ మీద అయితే ట్యాప్ చేయండి. ట్యాప్ చేయగానే ఇక్కడ మీరు చూడొచ్చు 4 డిజిట్ లాగిన్ పిన్ అయితే అడుగుతుంది అనమాట. సో ఇందాక మీరు ఏదైతే 4 డిజిట్ పిన్ పెట్టుకున్నానో అది ఇక్కడ మీరు అయితే ఎంటర్ చేయాల్సి ఉంటుంది. సో ఎంటర్ చేసిన తర్వాత ఇక్కడ క్యాప్చా కోడ్ కనిపిస్తుంది కదా, సో ఈ IRCTC యాప్లో మీకు ఎక్కువ క్యాప్చాస్ అయితే కనిపిస్తూ ఉంటాయి. సో సింపుల్గా మీరు ఇక్కడ ఏదైతే క్యాప్చా కనిపిస్తుందో ఆ క్యాప్చా ఎంటర్ చేయండి. సో ఎంటర్ చేసి ఇక్కడ లాగిన్ అనే ఆప్షన్ కనిపిస్తుంది కదా, సో దాని మీద క్లిక్ చేయండి. క్లిక్ చేయగానే మీ పిన్ని అయితే వెరిఫై చేసుకుంటుంది. సో వెరిఫై చేసుకొని అకౌంట్లోకి ఈ విధంగా మిమ్మల్ని లాగిన్ అయితే చేస్తుంది అనమాట. సో సింపుల్గా మీరు ట్రైన్ కావాలంటే ట్రైన్ ఓపెన్ చేయవచ్చు అండ్ ఇక్కడ బుక్ టికెట్ అని కనిపిస్తుంది కదా, సో దాని మీద క్లిక్ చేసి మీ స్టేషన్ నేమ్ ఎంటర్ చేసి డేట్ సెలెక్ట్ చేసుకొని ట్రైన్ అయితే బుక్ చేసుకోవచ్చు. ఆ ట్రైన్ బుకింగ్ అనేది ఎలాగా అనేది ఏంటి అనేది తర్వాత మీకు నెక్స్ట్ వీడియోస్లో అయితే వస్తాయి. సో కింద ప్లేలిస్ట్ ఉంటుంది, అందులో అయితే చెక్ చేయండి. సో ఇది కంప్లీట్గా మీకు వీడియో అయితే. ఒకవేళ మీరు లాగౌట్ అవ్వాలి అనుకుంటే ఇక్కడ మై అకౌంట్లోకి వెళ్ళండి. ఇక్కడ మీకు లాగౌట్ అనే ఆప్షన్ అయితే కనిపిస్తూ ఉంటుంది. సో దాని మీద క్లిక్ చేసి ఎస్ మీద క్లిక్ చేయండి. మీ అకౌంట్ నుంచి లాగౌట్ అయితే అయిపోతుంది. సో ఇది కంప్లీట్గా మీరు IRCTC అకౌంట్ అనేది ఎలా రిజిస్టర్ చేసుకోవాలి అండ్ కొత్తగా అకౌంట్ అనేది ఎలా ఓపెన్ చేసుకోవాలి అనేది వీడియో అయితే. అండ్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఇంకా మీకు ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో నన్ను అయితే అడగొచ్చు, నేను మీకు రిప్లై అయితే ఇస్తాను. సో ఇది కంప్లీట్గా వీడియో అయితే. వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని వెళ్ళండి. మరిన్ని వీడియోస్ కోసం ఫాలో అయితే అవ్వండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. సీ ఇన్ ద నెక్స్ట్ వీడియో. బై బై నౌ.